ఒక బౌల్ తీసుకొని దానిలో ముద్దకర్పూరము, వాంపువ్వు, పెప్పర్మెంట్ ఈ మూడుటి కలిపి ఒక గంట సేపు ఉంచినట్లయితే అది లిక్విడ్ గా మారిపోతుంది. ఆ లిక్విడ్ ను మనము ఇలా బాటిల్స్ లోకి తీసుకొని రోజు ఉగవలో బాటిల్ దగ్గర పెట్టుకొని ఒక ఫ్యామిలీలో ఒక డ్రాప్ ముక్కులో కానీ లేదంటే ఒక కచ్చిపులో కానీ వేసుకొని పీల్చుకుంటే జలుబు కానీ దగ్గు కానీ ఆయాసం కానీ నుండి వెంటనే ఉపశమనం లభిస్తుంది అనమాట. దీన్ని ముఖ వాపి అని అంటారనమాట. ఈ ఆయుర్వేద ఔషధం ఇది ఎందరో ఆయుర్వేద శాస్త్రజ్ఞులు తెలియజేసినటువంటి ముఖవాపి అనేటువంటి ఆయుర్వేద రాజ్యం. ఇది నేను చాలా మందికి వాడి దాని యొక్క ఫలితాలు వచ్చిన తర్వాతే ఈ వీడియోను మనం తయారు చేస్తున్నాం అన్నమాట. హాయ్ ఫ్రెండ్స్, నేను గత 4 రోజులుగా ఈ ముఖవాపిని వాడుతున్నాను. నాకు ఎటువంటి సైడ్ ఎఫెక్ట్స్ రాలేదు. దీనివల్ల ముఖ్యంగా వాతావరణం వచ్చే మార్పులకు మీకు కూడా జలుబు దగ్గు లాంటి ఆయాసం లాంటి బాధపడుతున్నట్లయితే ఈ ముఖవాపిని వాడండి. దీనివల్ల వాతావరణం వచ్చే మార్పులకు వచ్చే జబ్బులకు ఇది చక్కటి ఔషధంలా పనిచేస్తుంది. హాయ్ ఫ్రెండ్స్, నా పేరు గాయత్రి. నేను ఎన్నో రోజులుగా దగ్గు, జలుబు, ఆయాసం వీటితో బాధపడుతున్నాను. నాకు ముఖవాపి లాంటి చక్కని ఔషధం దొరికింది. దీంతో నేను ఎంతో లాభం పొందాను. ఈ ముఖవాపి నా జీవితాన్నే మార్చేసేసింది. మీకు కూడా దగ్గు, జలుబు, ఆయాసంతో బాధపడుతున్నట్లయితే ఈ ముఖవాపిని వాడండి. హాయ్ ఫ్రెండ్స్, నా పేరు తేజస్విని. నేను గత రోజుల్లో నాకు జలుబు, దగ్గు వాటితో బాధపడుతున్నాను. నేను గత 4 రోజులుగా ముఖవాపిని వాడుతున్నాను. నాకు ఎలాంటి దగ్గు, జలుబు వంటివి రాలేదు. ఇంకా నాకు ఎలాంటి సైడ్ ఎఫెక్ట్స్ వంటివి కూడా రాలేదు. ముఖ్యంగా వాతావరణ మార్పుల వల్ల వచ్చే జబ్బులకు ఇది చక్కని ఔషధంలా పనిచేస్తుంది. మీకు కూడా ఇలాంటి దగ్గు, జలుబు, ఆయాసం వాటి వల్ల బాధపడుతున్నట్లయితే ఈ ముఖవాపిని వాడండి. హాయ్ ఫ్రెండ్స్, నా పేరు సంతోష్. నాకు గత 15 రోజులుగా దగ్గు, జలుబు అనేది చాలా ఉంది. దానివల్ల బాగా బాధపడేవాడిని. గత 15 రోజులుగా ఇది ముఖవాపి అనేది ముందు వాడటం వల్ల నాకు ఇప్పుడు బాగానే ఉంది. ఎటువంటి సైడ్ ఎఫెక్ట్స్ రాలేదు. ఇప్పుడున్న కరోనా కాలంలో చాలా మంది వరకు చాలా బాధలు ఉండొచ్చు. జ్వరం వల్ల, దగ్గు, జలుబు వల్ల చాలా బాధపడవచ్చు. అంతంత పోసే కంటే మీరు ఈ ముఖవాపి అనేది వాడితే కుటుంబం ఒక్కొక్క డ్రాప్ వాడటం వల్ల చాలా వరకు నయం అవుతుంది. నా పేరు కృష్ణ కిషోర్. నేను సోషల్ టీచర్ గా చేస్తున్నాను గత 7-8 నుంచి. మాకు గత 4 ఏళ్ళుగా గానీ 5 ఏళ్ళుగా గానీ జలుబు గానీ దగ్గు గానీ వచ్చినా కూడా మేము ఈ ముఖవాపిని వాడుతున్నామండి. దీనివల్ల ఏంటంటే ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఇదేంటంటే ఇంట్లో పెద్దవాళ్ళకి గానీ చిన్నపిల్లలకు గానీ మొత్తం ఆయాసం వచ్చినా, దగ్గు వచ్చినా, జలుబు వచ్చినా మనం డాక్టర్ దగ్గరికి మనం వెంటనే వెళ్ళలేము. చిన్నపిల్లలు తీసుకోగానీ మనం గానీ అదే జలుబు వచ్చింది, దగ్గు వచ్చింది, మెడికల్ షాప్కి వెళ్ళి టాబ్లెట్స్ అవేంటంటే వేరే ఎఫెక్ట్ వస్తుంది. కానీ ఇది ఆయుర్వేదంతో తయారు చేసిన మూలిక ఔషధం అనమాట. దీనివల్ల ఏంటంటే ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఇది రాసుకుని ఇంట్లో ఎట్టు పెట్టుకుంటే మనకి ఫ్రీగా, ఆనందంగా మన ఫ్యామిలీ ఇంటిల్లిపాది కూడా అందరూ వాడుకోవచ్చు అని ఈ ముఖవాపి మటుకి బాగా పనిచేస్తుంది. ఇది మాకు బాగా రక్షణ కల్పిస్తుంది. ఇది బాగా పనిచేస్తుంది. కాబట్టి ప్రతి ఒక్కళ్ళు ఈ యొక్క మందులు తయారు చేసుకొని ప్రివెన్షన్ ఆఫ్ ది బెటర్ దాన్ క్యూర్ అన్న పద్ధతిలో మనం ముందుగా ఇది వాడుకుంటే రోజు ఉగవలో బాటిల్ దగ్గర పెట్టుకొని ఒక ఫ్యామిలీలో ఒక్కొక్క డ్రాప్ వేసుకుంటే నేను ఎందరో స్వామీజీలని మరియు ఆయుర్వేద శాస్త్రవేత్తలని కలిసి వాళ్ళ యొక్క సూచనల మేరకు ఈ ఔషధాన్ని తయారు చేసి సమాజానికి అందిస్తున్నాను అన్నమాట.